హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారా? నేను బాగున్నానండి. నన్ను చాలామంది బ్రీడర్స్ అడుగుతున్నారు. నా దగ్గర ప్రజెంట్ బ్రీడర్స్ అనేవి కూడా పెయిర్స్ అవైలబుల్గా ఉన్నాయి. బ్రీడింగ్ పేరు స్టార్టింగ్ ప్రైస్ వచ్చేసి 15,000 అండి. జత ఒక పుంజు ఒక పెట్ట. ప్రజెంట్ వచ్చేసి నా దగ్గర చిక్స్ అనేవి లేవు అండి. నేను మొన్న మన సబ్స్క్రైబర్స్కి ఇచ్చిన బ్రీడింగ్ పేరు చిక్స్ వచ్చాయండి. అవి మొన్న ఆల్రెడీ వీడియో పెట్టాను. అవి సేల్ అయిపోయినాయండి. నేను వాళ్ళ దగ్గర నుంచి 4,000 రూపీస్ కొనుక్కున్నాను. బయట 5,000 రూపీస్కి ఇచ్చాను. ఓకే అండి. మన దగ్గర ఎవరైతే బ్రీడింగ్ పేర్స్ కొంటారో వాళ్ళకి వాళ్ళ చిక్స్ మనమే సేల్ చేపిస్తామండి. బ్రీడింగ్ పేర్ స్టార్టింగ్ ప్రైస్ వచ్చి 15,000 ఉందండి. ఓకే ఫ్రెండ్స్, దాంట్లో క్వాలిటీని బట్టి మనం కూడా చిక్ రేట్ అనేది ఇస్తాము. ఓకే ఫ్రెండ్స్, ఉంటాను.